잠깐만요. 봄만 되면 콧물, 재채기, 눈 가려움으로 고생하시는 분들 계시죠? 아, 또 감기 걸렸나? 하고 감기약 드셨다고요? 근데 그거 감기가 아닐 가능성이 큽니다. 왜 봄에 유독 심할까요? 봄에는 꽃가루와 미세먼지가 동시에 우리를 괴롭힙니다. 이 두 가지가 코와 눈의 점막을 자극해서 알레르기 반응을 일으키는 거죠. 근데 여기서 중요한 사실 하나. 40대 이후 여성분들은 호르몬 변화로 면역 반응이 달라져서 없던 알레르기가 갑자기 생길 수 있다는 거 알고 계셨나요? 그럼 내가 감기인지 알레르기인지 어떻게 구분할까요? 딱 세 가지만 기억하세요. 첫째, 아침에 일어나자마자 재채기가 연달아 터진다. 둘째, 눈이 가렵고 충혈된다. 셋째, 열은 없는데 코가 막히거나 맑은 콧물이 흐른다. 이 세 가지 중 두 가지 이상 해당된다면 지금 감기가 아니라 봄철 알레르기를 의심해 봐야 합니다. 그럼 그냥 두면 어떻게 될까요? 여기서 중요합니다. 매년 봄 알레르기를 방치하면 점막이 점점 예민해져서 만성 비염으로 굳어질 수 있어요. 그러면 봄이 아닌 다른 계절에도 증상이 나타날 수 있다는 거 잊지 마세요. 그럼 지금부터라도 관리해야겠죠? 어렵지 않습니다. 딱 세 가지만 기억하세요. 하나, 외출 후에는 반드시 깨끗하게 세안하고 코도 생리식염수로 헹궈주세요. 꽃가루를 물리적으로 씻어내는 게 가장 중요해요. 둘, 침구류는 2주에 한 번 60도 이상 뜨거운 물로 세탁하세요. 집안의 알레르기 유발 물질을 줄이는 핵심입니다. 셋, 실내 공기청정기를 꼭 사용하시고 미세먼지 농도가 높은 날에는 창문을 닫아주세요. 봄철 재채기, 감기약 드시기 전에 오늘 알려드린 세 가지 방법부터 실천해보세요. 생각보다 훨씬 빠르게 좋아질 거예요. 혹시 증상이 2주 이상 지속되거나 눈 충혈이 심하다면 이비인후과나 알레르기 내과에서 정확한 검사를 받아보는 것도 잊지 마세요. 오늘 알려드린 정보가 도움이 되셨다면 구독과 좋아요. 다음 영상에서 더 유익한 정보로 만나요.